세 번째, 기침 예방하는 방법이 있습니다. 여기 많이 만져보셨죠? 저번에 첫 번째, 두 번째. 여기도 걸리는 장소 많이 주물러 주시고, 아픈 장소 없어지면 기침 없어지고, 오늘은 마지막에 여기 어깨 중요합니다. 여기 어깨 만져보세요. 여기 속 들어갑니까? 여기 만져가지고 굳어 있는 사람이, 너무 딱딱하는 사람이는 여기는 풀어줘야 돼요. 열심히 이렇게 마사지 하고 주물러 주십시오. 여기가 부드러워지면 거북목이도 없어집니다. 거북목 사람이 여기도 많이 괜찮이 굳어 있고요. 가슴이 아래 기침 많이 있는 사람이도 여기 많이 굳어 있습니다. 그래서 여기도 항상 이렇게 주물러 주시고, 부드러워지면 절대로 기침, 가래, 콧물 많이 예방합니다.